พี่น้อง ตำบักกอ ตำบักกออยู่ระเบียงบ้าน ตำบักกออยู่ระเบียงบ้านจ้ะ ใส่บักพริก ข้อยใส่น้ำตาลก่อน ใส่น้ำตาลไปเนินบักพริก บักพริกข้อยใส่จักหน่วย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด 11 หน่วยจ้ะ ข้อยใส่บักพริก 11 หน่วย โอ้ย เข้าหอสละอ่อยกูเด้อ พริกเอ้ย ใส่ผงชูรสก่อน ผงชูรส เอ้ย ผงชูรสอีนี้สุดยอด ตำบักกอใส่ มื้อนี้ข้อยสิกินใส่ดอกแคกับใบมะกรูดค่ะ มะเขือ มะเขือเทศ กล้องมันคือเป็นจั่งซี้วะ เป็นมัวๆ บ่พี่น้อง ข้อยเฮ็ดเป็นสองชั้น มันก็เลยสิเป็นอันนี้ เขือเคีย มะเขือเคือ แล้วก็น้ำมะขาม นางเอกไม่ใส่น้ำ นางเอกไม่กินมะนาว นางเอกใส่น้ำมะขาม แล้วก็นางเอกก็ไม่กินปลาแดก เอ้ย บ่แม่นบ่กินปลาแดก นางเอกบ่ใคร่กินน้ำปลา ข้อยบ่ใคร่ตำบักกอใส่น้ำปลาค่ะ ปลาแดก แซ่บไปแซ่บมัน โอ้ย พี่น้องเอ้ย พวกเจ้าอย่าเลียนแบบข้อยเด้อ ผงชูรสน่ะ เลียนแบบข้อยบ่ได้เด้ ผู้ใดกินหน่อย ผู้ใดบ่กินผงชูรสก็บ่ต้องใส่เด้อ แต่ว่าข้อยนี่บ่ได้แท้ๆ กินผงชูรสพี่น้อง ผักกระเสดแก่ ใบมะกรูด ข้อยสิบักกอใส่ ข้อยบักกอใส่ส่ำนี่ล่ะ บักกอใส่ส่ำนี่ล่ะค่ะ บักกอ กินผู้เดียวเนาะ ผัวก็บ่กิน ลูกก็บ่กินนำ ข้อยใส่ใบมะกรูดกับดอกแค ใบมะกรูดกับดอกแคไป ใบมะกรูดดอกแคไป แคบหมูใส่จักหน่อย มันสิได้เข้าปาก เข้าปากเฮา อัวรัวไปนำปากเฮา ผักกระเสดแก่ ผักกระเสดแก่ใส่ไปเลยทีนี้ เสร็จเรียบร้อย ไม่ต้องตำให้มันไอ้นี่ เสร็จเรียบร้อยค่ะ เป็นจั่งใด จะแซ่บบ่ กิน เฮ้ย กินนำบ่นี่ ผักกระเสด ใส่มันลงไปพะยะค่ะ ข้อยสิกินกับอันนั้น กินกับอันหมากแรดดิช ไปพี่น้อง มาโซ้ยกัน คลิปต่อไปเนาะ กับหมากแรดดิช อาหยะอยู่ ว้า แซ่บๆ